హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ టు KSSR Vlogs. రోజు నేను దగ్గు జలుబు తగ్గడానికి నేను ఒక మంచి టిప్ చెప్తాను. మనం కొంచెమే చేస్తున్నాం కాబట్టి రోట్లో వేస్తే అతుక్కపోతుంది కాబట్టి మనం గ్లాస్లో వేస్తున్నాం. కొన్ని తులసమాకులు వేసుకోవాలి, 2 స్పూన్లు ఓమ, 4 లవంగాలు, మిరియాలు, చెక్క ముక్క, 2 వెల్లుల్లి రెబ్బలు, చిటికెడు ఉప్పు, చిటికెడు పసుపు. ఈ స్టిక్కుతో మెత్తగా నూరుకోవాలి. కొద్దిగా వాటర్ని పోసుకొని దంచుకోవాలి. మెత్తగా దంచుకోవాలి. ఈ విధంగా మెత్తగా దంచుకోవాలి. ఒక గ్లాస్లో శుభ్రమైన క్లాత్ని పెట్టుకోవాలి. మనం దంచినది స్పూన్తోనే వేసుకోవాలి. ఈ విధంగా రౌండ్గా అనుకొని ప్రెస్ చేసుకోవాలి. గట్టిగా ప్రెస్ చేసిన తర్వాత దీన్ని కూడా తినచ్చు. ఆ రసం ఇలాగా ఉంటుంది. ఈ రసంని పొద్దున ఏమీ తినకముందు తాగాలి. దగ్గు జలుబు ఉన్నవారు 3 రోజులు తాగితే వెంటనే తగ్గిపోతుంది. తులసాకులు హెల్త్కి చాలా మంచివి. చిన్నవారికైనా పెద్దవారికైనా దగ్గు జలుబు వస్తే ఇంట్లోనే సింపుల్గా తయారు చేసుకొని తాగచ్చు. ఇది ఇంట్లో ఉండే పదార్థాలతోనే ఈ రసంని సింపుల్గా తయారు చేసుకోవచ్చు. నేను ఇప్పుడు తాగి చూపిస్తాను. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి. వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మరిన్ని ఈజీ టిప్స్ కోసం మీరు మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ గంట కూడా కొట్టండి. Thanks for watching. Thank you.